สวัสดีค่ะ มื้อนี้ป้าเด่นสิมาเฮ็ดกับข้าวเนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกคอมเมนต์เด้อค่ะเด้อ ขอบคุณทุกการติดตาม ขอบคุณเทิงเพื่อนใหม่เพื่อนเก่า เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงามเนาะค่ะเนาะ ให้เจริญรุ่งเรืองก้าวหน้า อยู่ดีสำบายเบิดทุกคนเด้อค่ะเด้อ สุขภาพแข็งแรง เบิ่งป้าเด่นสิเฮ็ดกับข้าวเนาะค่ะเนาะ อันนี้เป็นนั่นผักผงชูรสเนาะค่ะเนาะ สิเอามาผัดกินกับข้าวต้ม มื้อนี้เฮ็ดข้าวต้มให้เพิ่นกินเนาะค่ะเนาะ เพราะว่ากินแซ่บ ผัดแล้วเป็นนั่นสมุนไพรนำเนาะค่ะเนาะ ป้าเด่นสิลองผัดลองเบิ่ง แล้วก็สิมีปลาเค็มชิ้นหนึ่ง ป้าเด่นสิทอด นี่ประเด็นก็ผัดแล้วเนาะค่ะเนาะ ผัดผงชูรส กินกับข้าวต้ม นี่ปลาเค็มประเด็นทอดให้เพิ่นกินกับข้าวต้มเนาะค่ะเนาะ แล้วประเด็นก็สิปาดบักนาวใส่ บักพริก บักหยังใส่ให้เพิ่นเนาะค่ะเนาะ หอมแดง อันนี้อันหัวไชเท้าใส่ไข่เนาะค่ะเนาะ ป้าเดือนผัดมื้อนั้น ป้าเดือนก็เลยเอามาอุ่นให้เพิ่น มันเหลือเนาะค่ะเนาะ นนี้ป้าเดือนเอาใส่อันนั้นแล้วเรียบร้อยแล้วเนาะค่ะเนาะ เอาบักนาว เอาพริก แล้วก็เอาอันกระเทียมใส่ไปหน่อยนึง แล้วก็หอมแดงเนาะค่ะเนาะ เพราะว่าแม่นายเพิ่นอยู่ผู้เดียว เพิ่นกินข้าว ตอนนี้ก่อนเด้อค่ะเด้อ ขอบคุณทุกการติดตาม ขอบคุณทุกคอมเมนต์ ป้าเดือนสิเอาอันกับข้าวไปตั้งโต๊ะให้เพิ่นเนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจเด้อค่ะเด้อ ขอบคุณทั่วโลก ขอบคุณเทิงเพื่อนใหม่เพื่อนเก่า กดไลค์กดแชร์กดติดตามป้าเดือนก็ได้ ก็ขอบคุณหลายๆ ขอให้เจริญรุ่งเรืองก้าวหน้า ทำมาหากินย่อยๆ ยิ่งขึ้นไปเนาะค่ะเนาะ เฮ็ดบ่สมพอได้ก็ให้ได้ เฮ็ดบ่สมพอรวยก็ให้รวย ให้สุขภาพแข็งแรงทุกคนเด้อค่ะเด้อ เอาไว้ติดตามคลิปหน้า คลิปนี้ก็จบไว้ส่ำนี้ก่อนเนาะค่ะเนาะ เพราะว่าป้าเดือนสิไปเฮ็ดอันกับข้าวตั้งโต๊ะให้เพิ่น เอากับข้าวที่เฮ็ดแล้วไปตั้งโต๊ะให้เพิ่น เพิ่นสิได้กินข้าวเนาะค่ะเนาะ มื้อนี้มันสวยแล้ว ขอบคุณหลายๆ เด้อค่ะเด้อ เอาไว้ติดตามคลิปหน้า คลิปนี้เอาไว้ส่ำนี้ก่อน ป้าเดือนสิไปอันจัดโต๊ะให้เพิ่นก่อนบัดนี้ สวัสดีค่ะ